ค่ะ เพื่อนๆ พี่น้อง มื้อนี้มาพบพ้อกับช่องฝากทงแชนแนลเนาะค่ะพี่น้อง มื้อนี้สิพาพี่น้องมาเบิ่งการทำงานของรถไถยันม่าเนาะค่ะ แล้วก็มาเบิ่งการทำงานของโรตารี่เนาะค่ะพี่น้อง ยี่ห้อ SBK เนาะค่ะพี่น้อง ว่ามันสิเป็นจั่งใดเนาะค่ะพี่น้อง มาเบิ่งนำกันเด้อค่ะพี่น้องค่ะ การทำงานของโรตารี่ SBK ค่ะพี่น้อง อันนี้เฮาปั่น เอาปั่นกลบซื่อค่ะพี่น้อง เอาหญ้าออกค่ะพี่น้อง หญ้ามันเกิดมาจักหน่อยเฮาก็ปั่นไปนำค่ะพี่น้อง ก่อนเฮาสิหว่านข้าวอีกรอบหนึ่งเนาะค่ะ เฮาก็ไถกลบไว้สองรอบแล้วค่ะพี่น้อง เอาเบิ่งการทำงานใกล้ๆ เลยค่ะ นั่นเองพี่น้อง ยี่ห้อ SBK นี่ค่ะ ก็ดีอยู่เด้ค่ะพี่น้อง ก็ได้การอยู่ค่ะ เอาเบิ่งนำกันใกล้ๆ เด้อค่ะ นี่ค่ะพี่น้อง ความเนียนความละเอียดของดินเนาะค่ะ ยี่ห้อนี้ก็พอใช้อยู่เด้ค่ะพี่น้อง เพราะว่าถามอ้ายลาว ลาวตะกี้ลาวก็ปั่นของโรตารี่ตราช้างเนาะค่ะพี่น้อง ความละเอียดการตีดินแตกนี่สูสีกันค่ะพี่น้อง มันอยู่กับคนขับนำเนาะค่ะพี่น้อง ถ้าเฮาใช้ความเร็วหลาย ความเร็วแฮงมันก็จะเป็นหลุมเป็นบ่อเนาะค่ะพี่น้อง อันนี้เฮาแล่นช้า เฮาก็สิได้ดินงามเนาะค่ะพี่น้อง ดินก็สิแตกดีค่ะ ปั่นหญ้าซื่อๆ เนาะค่ะพี่น้อง เอาแบบว่าธรรมดาก่อนค่ะพี่น้อง บ่คันได้เน้นความสวยงามค่ะพี่น้อง เน้นให้หญ้าตายเนาะค่ะ มื้อนี้ค่ำแล้วเด้อค่ะพี่น้อง บรรยากาศก็สิประมาณนี้แหละค่ะ เบิ่งรถไถไปนำ ชมบรรยากาศ พู้นค่ะ ซุมนั่นหว่านแล้วค่ะ เขาเขียวขจี กำลังสิเขียวค่ะพี่น้อง บรรยากาศทุ่งนาค่ะ อันนี้กองไม้ค่ะ คอกควายค่ะพี่น้อง หม่องหั้นกำลังทำบ้านสวนอยู่ค่ะพี่น้อง เดี๋ยวสิพาพี่น้องมาเบิ่งนำกันอยู่เด้อค่ะ ไฮ่นี่เฮาก็เพิ่งปั่นหญ้าไปเนาะค่ะพี่น้อง นี่ เฮาก็สิหว่านข้าว อ้าว มาชมการหว่านข้าวเลยค่ะพี่น้อง โอ้ หว่านปุ๋ยก่อนค่ะ หว่านปุ๋ยฮองขึ้น เพราะว่าเฮาลงฝุ่นบ่ทันค่ะพี่น้อง เฮาฮองพื้นปุ๋ยก่อนค่ะพี่น้อง หว่านข้าวก็สิคล้ายๆ กันนี่แหละค่ะ เทคนิคการหว่านก็เลยค่ะพี่น้อง ปลูกหญ้าไว้พร้อมค่ะพี่น้อง เพราะว่าเฮาเลี้ยงงัวเลี้ยงควายเนาะค่ะพี่น้อง เฮาก็ต้องสำรองไว้คือกันค่ะพี่น้อง นี่ค่ะ บรรยากาศบ้านๆ ค่ะพี่น้อง เรียกได้ว่าหายใจเต็มปอดก็ได้ค่ะพี่น้อง บ่มีมลพิษอิหยังเนาะค่ะ พู้นน่ะพี่น้อง คอกควาย ถืกลมค่ะ ลมฝนมา หายปิวหายไปแล้วค่ะ หนึ่งแผ่นยังบ่ทันได้มีเวลาไปซ่อมแซมอยู่ค่ะพี่น้อง เพื่อผู้ใดสิคิดฮอดบรรยากาศบ้านๆ เนาะค่ะ ข้าวเฮากำลังสิงามค่ะพี่น้อง ข้าวกำลังงามค่ะ ท้องฟ้าก็สวยเด้อพี่น้อง เวลานี่อาจจะมืดครึ้มจักหน่อย เพราะว่า ถ้าเฮาหว่านช่วงกลางวันมันแดดโพดค่ะพี่น้อง มันบ่ไหวค่ะ เพราะว่ามันแดดแฮงกว่าเก่าค่ะพี่น้อง เฮาก็เลยต้องมาเฮ็ดตอนค่ำๆ แบบนี้แหละค่ะพี่น้อง พี่น้อง ชมนำกันค่ะ ปั่นค่ะ หลายๆ รอบค่ะพี่น้อง เพื่อหญ้าสิได้ตายค่ะ มันก็โอเคอยู่เด้พี่น้อง สำหรับโรตารี่ยี่ห้อนี้ บ่ได้เข้าข้าง บ่ได้ถืกจ้างมาเด้อค่ะพี่น้อง แบบว่ารีวิวเองเลยค่ะ ตามผู้ใช้งานจริงเนาะค่ะพี่น้อง บางเทคนิคมันก็ขึ้นอยู่กับคนขับนำเนาะค่ะพี่น้อง ลอตเตอรี่แต่ละยี่ห้อ แม่นยี่ห้อสิดีปานใด ถ้าคนขับบ่รู้ใจ บ่รู้จังหวะ ดินเฮาก็บ่งามเด้ค่ะพี่น้อง การแตกของก้อนขี้ดิน ก็อาจสิบ่ละเอียด บ่แตก บ่หยัง ก็ขึ้นอยู่กับผู้เฮ็ดเนาะค่ะพี่น้อง เอา สำหรับคลิปนี้เนาะค่ะพี่น้อง เฮาก็สิขอจบไว้เพียงส่ำนี้เนาะค่ะพี่น้อง ถ้าเบิ่งคลิปหน้าเนาะค่ะ สิมาอัปเดตการเฮ็ดบ้านสวนให้เบิ่งเนาะค่ะพี่น้อง แล้วก็สิมาอัปเดตข้าวน้ำซ้ำปลาให้เบิ่งเนาะค่ะพี่น้องเนาะ นึกว่ามันสิแล้งแล้วค่ะ เมืองยโส บ่แล้งค่ะพี่น้อง ดีใจแล้วค่ะ ฝนตกมาแล้ว ข้าวเหี่ยวๆ อยู่ กะบ่เหี่ยวแล้วเด้อค่ะพี่น้อง สดชื่นแล้วค่ะ นี่ค่ะพี่น้อง เห็นบ่ สำหรับคลิปนี้ เฮาก็สิขอจบไว้ส่ำนี้เนาะค่ะพี่น้อง ไว้เจอกันใหม่ในคลิปหน้าเนาะค่ะ สำหรับคลิปนี้สวัสดีค่ะ